އޯ މިސްޓަރ ބަންދު، މި އަންނީ ކޮއިބަޓަށް ދޯ؟ އޯ މިސްޓަރ ބަންދު، މި އަންނީ ކޮއިބަޓަށް ދޯ؟ މާ ފޮޑި ކާލި ފާސަލާވީ އުބާ ދެމަކަށް، މާ ފޮޑި ކާލި ފާސަލާވީ އުބާ ދެމަކަށް. އޯ މިސްޓަރ ބަންދު، ދަނީ ވާ ހަމަތަކަށް ދޯ؟ މާ ހިނދު މަނިކު، މަމަ އެންނޭ އޮހެ ނުވެ ދޯ؟ އާ މަގޭނި ދެންކޯ ކުޑި ކާލި ދަނގަނި. އާ މަގޭނި ދެންކޯ ކުޑި ކާލި ދަނގަނި. އޯ މާ ހިނދު މަނިކޭ، އޮބަ ޔަންނޭ ގެދަރަޓަ ދޯ؟ އޯ މިސްޓަރ ބަންދު، މި އަންނީ ކޮއިބަޓަށް ދޯ؟ އޯ މާ ހިނދު މަނިކު، މަމަ އެންނޭ އޮހެ ނުވެ ދޯ؟ އޭ ދަންނަމް ކާލޭ ނެނެ ސަދަތި ސަމަދުނެ ކައިކަތާ، ދިނުހަދަ މާގޭ މަނިކޭ އޭ ކައިނާވޫ މޭ ތައްޓޭ އެދާ. އޭ ދަންނަމް ކާލޭ ނެނެ ސަދަތި ސަމަދުނެ ކައިކަތާ، ދިނުހަދަ މާގޭ މަނިކޭ އޭ ކައިނާވޫ މޭ ތައްޓޭ އެދާ. އޯ މަ ދިން ދަން ކަމާލި. އޯ މާ ހިނދު މަނިކު، މި އަންނީ ގެދަރަޓަ ދޯ؟ އޯ މޭ ޕްރޭމަ ކަރަން ޕާލަ ސަމަ. އޯ މަ މަނިކު، މަމަ އަންނީ އޮހެ ނުވެ ދޯ؟ އޯ މިސްޓަރ ބަންދު، މި އަންނީ ކޮއިބަޓަށް ދޯ؟